안녕하세요 구독자 여러분, 저는 스타입니다. 반갑습니다. 보시면은 벨트가 벌써 23,812km를 탔습니다. 제가 지난 10월에 6,300km대로 가지고 왔으니까 많이 탔네요. 지금 보시면 여기 경고등도 들어와 있죠. 이게 공기압 경고등이에요. 저압이 다 떠 있는데 이게 서킷을 가면은 공기압을 빼잖아요. 다시 넣었는데 이게 뭐 40까지 올려서 주행을 해서 이 저압 경고등을 없앤 다음에 뭐 다시 빼야 되고 좀 그런 번거로운 작업이 있어요. 그래서 그냥 공기압 경고등 뜬 채로 다니고 있는데, 지난번에 엔진 오일을 갈았던 거에서 서킷 2번, 3번 갔었나? 그리고 한 4,000km를 더 탔기 때문에 엔진 오일을 갈고 훑어보려고 합니다. 요즘 들어서 벨트가 조금 마탱이가 이 운전석 앞쪽 바퀴에서도 틱틱틱틱 소리가 납니다. 꺾을 때마다. 뭐 등속 조인트가 나갔다고 저한테 말을 해주는데, 얼마 전에 블루엔즈 가서 점검을 받아보니까 뭐 이건 등속 조인트 소리가 아니라 그러고, 뭐 그런 것들 때문에 한번 점검을 한번 받아볼까 합니다. 레고! 와, MC2도 되시나요? 넣으면 좋지 않을까요? MC2. 아, 여기 트럭 오일이랑 펌프 같은 거 몇 리터 들어가요? 45. 대박이다. 와. 이건 또 언제 붙였어? 1.6T. 어디 샀어요? 진짜 변태. 사장님, 이거 앞에 여기 핸들 이렇게 돌리면 막 딱딱딱딱 소리 나거든요. 뭐 등속 조인트 나갔다고. 근데 이게 제가 블루엔즈 가서 물어봤는데 또 거기서는 아니라 그래가지고. 일단 눈으로 가서 잘 아, 그래요? 심하지 않아요. 처음에는 딱딱 이렇게 한두 번씩 나다가 지금은 따다다다다 이렇게 나가지고. 보여지는지 한번. 네네네. 이거 넣었던 게 저번에 이게 뭐 다른 거 좀 설명해 주실 수 있어요? 어떤 에스테르 함유량이 높은 제품이고 가솔린 전용이고 하이 퍼포먼스 원하시는 분들은 양의 40 정도 쓰시고, 함유량 순서대로 있고 1, 2, 3, 4인데 1번, 2번이 가장 높고 이제 3번, 4번 이렇게 조금씩 줄어드는, 이건 이제 4규 기반 PAO 합성이에요. 이 숫자가 뭘 의미하는지 좀 설명해 주시죠. W 앞에 있는 숫자는 저온 시동성이에요. 예를 들어 OW가 영하 35도면 이거는 뭐 영하 45도라든지 이런 식으로 조금 더 저온에서 윤활성이 좀 높은 거라서 OW고, 국내 실정에서는 사실 크게 느낄 수 있는 건 없어요. 다만 취향 차이고, 난 규격만 따져야 된다 그러면 차 규격이 OW 30이면 OW 30만 드시고, 뒤에 숫자는 이제 점도이기 때문에 점도를 조금 더 높이시면 프로텍션에 조금 더 좋죠. 숫자 올라갈수록 점도가 높은 그렇죠, 거예요? 높죠. 일반 차들은 OW 30이나 40 범스 경기차에도 저희께 들어가는데, 그쪽에서도 OW 40 제품을 써요. 그래도 무관할 정도로 되어 있고요. 근데 뭐 점도가 높고 그러면은 내구성이 떨어진다거나 그런 게 있잖아요. 내구성은 아니고 권장 점도보다 조금 올린다면은 프로텍션은 좋지만 무겁기 때문에 연비는 조금 떨어질 수 있어요. 얻는 게 있으면 잃는 게 있는 것처럼 연비는 떨어지되 이제 프로텍션과 이제 점도 유지나 끝까지 극한에 갔을 때 이제 버티는 힘이 조금 더 높죠. 취향 차이입니다, 사실. 네네. 2분 플랫 정도 하시니까 마진이 더 많다는 거 본인 느끼시죠? 네. 전에는 몰랐죠. 네, 그런 거 몰랐죠. 잘 타시네요. 왜 부드럽게 타신 거예요? 아, 감사합니다. 자꾸 가고 싶은데 타이어 때문에 못 가고 있어요. 타이어를 그러면 조금 더 싼 걸로 해서 연습을 하세요. 연습을 충분히 해서 내가 타이어를 다 쓰고 있구나 생각하실 때 하이그립으로 가시면 운전이 엄청 쉽죠. 알겠습니다. 블루엔즈에서 시운전도 했어요? 그냥 왔다 갔다 한번 몇 번 해보고, 소리를 듣기는 들었는데 이건 등속 조인트 소리가 아니라고 그냥 단정지어서 말하더라고요. 무슨 소리인지 알려줘야지. 아, 요거잖아요, 요거. 자바 같은 거. 네. 만약에 진짜 보고 싶으면은 풀러서 베어링을 봐야 되는 유격이 길인지. 근데 유턴할 때 그럴 때 나요? 아니요, 그냥 조금만 틀어도 나요. 그럼 이따 다 하고 네. 잠깐만 타볼게. 아, 네네네. 현대 거기 가서 사올까? 뭐야? 이게 없어. 이거 하나 달려있었어. 전손차예요. 지금 밑에 뜯어냈는데 나사가 하나밖에 없대요. 그래가지고 사오신다고 지금. 왜 하나밖에 없지? 어디로 갔을까? 네, 오늘 교체할 거는 미션 오일이랑 엔진 오일이랑 그리고 MC2를 넣을 겁니다. 메탈 컨디셔너. 볼트 4개밖에 없어요. 볼트.
정상이에요? 딱히 문제는 색깔은 나오긴 하는데 딱히 계속 나와요. 네. 무슨 소린가 아직도 못 잡아서. 재입하면 없어져요. 진짜 더럽네. 문제를 왔다 갔다 하면 이렇게 돼요. 벌레 엄청. 우와. 뭐 고정되는 게 없네요. 얘가 밀면서 여기 압축시켜주는 거. 여기 미니멈까지 가 있으면 없는 거 아니에요? 문제되진 않는데 기분이 안 좋죠. 그냥 물 넣어도 상관없는 거예요? 수돗물은 상관없어. 지하수, 약수물, 생수 이런 거 문제. 이건 등속 소리 아닌 것 같아. 아 그래요? 등속 소리는 더 커요? 뚝뚝뚝뚝뚝. 이런 거 관절 소리. 블루엔저 아저씨도 창문 닫고 안에서 들려야지 그게 등속 소리라고 하더라고요. 안에 뭐가 들어가 있는 느낌이야. 씨. 거슬리는 소리. 찝찝해. 풍판 얘기하는 사람도 있고. 근데 어디에 달 게 없네. 지금도 안 해? 며칠 넘었는데. 빨리 가셔야 돼요? 네. 그러면 나 평일에 시간 될 때 있으세요? 네. 한번 놀러 오세요. 알겠습니다. 결국 원인은 몰랐네. 이거 그 누구도 한 번에 못 잡을 것 같은데? 뭐지 도대체? 다음 주에 그럼 찾아뵙겠습니다. 네, 연락드릴게요 그러면. 감사합니다. 네, 엔진 오일이랑 미션 오일 그리고 MC2까지 이렇게 다 넣었고요. 결국에 이 운전석 앞쪽에서 나는 이 소리의 원인은 찾지를 못했습니다. 네, 사장님은 오늘 좀 체크를 하고 원인을 찾고 싶어 하셨는데 제가 저녁 때 이제 식사 자리가 있어가지고 다음 주쯤 해가지고 다시 모터루브 찾아가서 파악을 해보려고 합니다. 이게 굉장히 스트레스거든요 사실. 지하 주차장에서 엄청 크게 들려요 이 소리가. 제발 좀 잡혔으면 좋겠네요. 제가 엔진 오일이랑 미션 오일 갈았는데 이제 지난번 대비해서 한 4,000km를 뛰었고 서킷 두어 번 갔고, 이 엔진 오일 같은 거는 사실 사람이랑 똑같다고 생각해요. 사람도 이제 피곤하면은 비타민도 좀 챙겨 먹고 그러잖아요. 자동차도 마찬가지로 최상의 컨디션을 유지를 하기 위해서는 좋은 엔진 오일을 써야 된다고 생각을 합니다. 그런 의미에서 벨트는 이제 서킷도 가고 한계 주행을 좀 하는 놈이니까, 그래서 조금 더 좋은 엔진 오일, 좋은 미션 오일, 그리고 MC2 같은 그런 메탈 컨디셔너, 엔진 첨가제 같은 것도 좀 넣어주려고 노력을 하는 편이고요. 저는 안 먹어도 벨트는 좀 신경을 써줘야 되지 않겠습니까? 많이 먹고 탈나지 말고 오래오래 달리자 벨트. 네, 그럼 저는 다음 영상에서 또 인사를 드리도록 하겠습니다. 여러분 안녕히 계세요. 감사합니다.